ขอนอบน้อมแด่องค์สมเด็จพระผู้มีพระภาค อรหันตสัมมาสัมพุทธเจ้า ผู้เป็นบรมครูของเหล่าเทวดาและมนุษย์ทั้งหลาย พระองค์นั้นด้วยเสียงเกล้า น้อมถวายความเคารพเพื่อกราบขอประทานโอกาสพระเดชพระคุณหลวงพ่อ พระมหาวิเชียร วชิราลังกาโล ผู้เป็นประมุขประธาน และขอโอกาสคณะสงฆ์ครูบาอาจารย์ทุกสงฆ์ทุกท่านทุกรูปด้วยความเคารพอย่างสูงยิ่ง ขอเจริญพร สิริสวัสดิ์วิพัฒนมงคล ความเจริญงอกงาม แห่งศีลแห่งธรรมจงบังเกิดแก่ญาติโยมพุทธบริษัททุกทั่วหน้า โดยทั่วหน้ากันทุกท่านทุกคนเทอญ ชีวิตเอ๋ยชีวิต เจ้าเคยคิดบ้างไหมหนอ วันนี้เจ้าเกิดก่อ วันหนึ่งหนอก็มลาย วันคืนที่เปลี่ยนผัน ยิ่งนับวันน่าใจหาย เกิดแก่และเจ็บตาย มีอะไรให้พึ่งพา ก็อาจารย์ก็บ่ได้มาเว้า มาพบปะกับญาติโยมก็โดนแล้วเนาะ ก็ถือโอกาสนะ พ่อแม่ครูบาอาจารย์เพิ่นให้โอกาสนะ ได้เว้าได้จา ได้มาพบปะกับญาติโยม อาจารย์ก็สิเอาประสบการณ์นะ ที่ได้ไปประสบพบเจอในหลายๆ ที่ ได้ไปฝึกไปหัด เพิ่นว่า คำโบราณเพิ่นว่า คันบ่ออกจากบ้านก็บ่เห็นด่านแดนไกล คันบ่ไปร่ำเรียนก็บ่มีความรู้ คำโบราณเพิ่นว่า ถ้าคนเฮาถ้ายึดติดกับสิ่งเก่าๆ เดิมๆ บางเทื่อคนเฮาถูกปลูกฝัง ถูกปลูกฝังในสิ่งเดิมๆ ในสิ่งเก่าๆ ก็สิยึด ก็สิติด ติดในสถานที่ ติดในบุคคล ติดในความเป็นอยู่ เพราะฉะนั้นอาจารย์ก็เลยถือโอกาส ได้ศึกษาครูบาอาจารย์มาแล้ว ในสิ่งต่างๆ ก็เลยออกไปหาประสบการณ์เจ้าของ ไป ในเมื่อเฮาได้มีโอกาส ได้มีอัตภาพความเป็นมนุษย์ ได้เกิดมาพบพระพุทธศาสนาแล้ว สิ่งใดที่ได้กระทำให้สภาพจิตใจเจ้าของให้มันเจริญขึ้น อาจารย์ก็เลยเลือกออกไปเดินธุดงค์ ไปหาศึกษาในที่ต่างๆ เพื่อหยัง เพื่อสิได้คุ้มค่ากับข้าวกับน้ำโยม ที่ได้มาอนุเคราะห์สงเคราะห์ ถ้าแม่นพระอาจารย์บ่ออกไป บ่ไปประพฤติปฏิบัติ บ่ศึกษา บ่ร่ำเรียน บ่เจริญสติ บ่เจริญสมาธิ บ่เจริญปัญญา อยู่สร้างวัดสร้างวา อยู่เบิ่งแต่โทรศัพท์ เบิ่งแต่โทรทัศน์ เบิ่งแต่มวย ไปเล่นแต่บั้งไฟ พระพุทธเจ้าเพิ่นว่า เฮาบ่ต้องกินข้าวดอก เพิ่นว่า ให้กินก้อนถ่านแดงๆ ดีกว่า เพิ่นว่า ถ้าแม่นใช้ชีวิตอยู่จั่งซั้นก็คือจั่งเฮานอนกินก้อนถ่านซื่อๆ กินก้อนถ่าน ถ้าแม่นเฮาว่าเฮาไปธุดงค์ เฮาได้ชีวิตเกิดมาแล้ว เอาขันติ เอาความอดทนนี่แหละ ที่พระพุทธเจ้าเพิ่นบอก ออกไป เอาร่างกายที่มันสมบูรณ์แล้วนี่ล่ะ ออกไปประพฤติปฏิบัติ แม่นสิไปธุดงค์ เพิ่นว่า ออกไปหยัง อยู่วัดก็ธุดงค์ได้ เพิ่นว่า ก็แม่นอยู่ ธุดงค์ ธุดงค์ แต่ว่ามันมีความสะดวกสบาย มีความอุดมสมบูรณ์ทุกอย่าง ข้าวก็มีคน บิณฑบาตก็ได้กิน แต่ว่าอาจารย์ไปประสบพบเจอแต่ละปีนะ มันบ่ได้คือจั่งว่านะโยม บางเทื่อก็กินอิ่ม บางเทื่อก็บ่อิ่ม บางเทื่อก็อด ได้กินฮอดข้าวเหนียวหมูปิ้งเน่าๆ ข้างทางรถไฟ ฝนก็ตก ฝนก็ตก ทุกข์ยากลำบาก กินข้าวทั้งน้ำตา อยู่ภาคใต้ เข้าวัด เข้าไปขอพักอาศัย พระเขาก็ไล่หนี อาจารย์ก็ไปประสบมาแล้ว นี่ล่ะ อาจารย์ก็เอาความอดทน ความอดทนมาเป็นพลัง บ่มีไผสิให้กำลังใจเฮาได้ มีแต่เฮานี่ล่ะ ต้องสร้างพลังใจให้เจ้าของ ในการต่อสู้ ในการดำเนินชีวิต เพื่อที่มันจะให้อยู่รอดปลอดภัย บ่ตกใน ถึงแม้ว่าเฮาออกไปประพฤติปฏิบัติ เฮาสิได้เกิดเห็น เกิดแสงสว่าง เกิดสิ่งต่างๆ ที่มันเข้าใจในธรรม หรือบ่เข้าใจในธรรม แต่ว่าเฮาก็ถือโอกาส ถ้าแม่นเฮาบ่ได้มีบุญบารมี บ่ทันฮอด เฮาก็ต้องสร้างไว้ก่อน คิดปลอบใจเจ้าของไป คิดปลอบใจเจ้าของ สร้างไว้ก่อน สร้างอุปนิสัยในการประพฤติปฏิบัติ ในการบำเพ็ญ ในความอดทน อยู่ป่า อยู่เขา อยู่ในที่อันสงบสงัด เดินตามคำสอนของพระพุทธเจ้า ไปในอินเดีย อาจารย์ก็ไปฝึก ไปเดินตามฮอย เดินตามทางของพระพุทธเจ้า ไปเห็นความทุกข์ยาก ความลำบากของพี่น้องชาวอินเดีย ก็เลยน้อมเข้าไปเบิ่ง เลยน้อมจิตเจ้าของ น้อมมาเบิ่ง ขนาดพระพุทธเจ้า ขนาดเฮานี่ยังลำบากส่ำนี้ ไปเดินตากแดด เดินตากแดดจนหน้าไหม้เบิดละ 2 เดือน เดินจากพุทธคยาถึงเนปาล ข้ามประเทศ 2 เดือน เห็นความทุกข์ความยาก ความลำบาก ความอัตคัด ความขาดแคลนของพี่น้องชาวอินเดีย กินก็กินแบบ อยู่เฮือนก็อยู่คือฮูหนู อยู่คือหนูนี่โยม อาศัยดุดกันอยู่เป็น 10 เป็น 20 เฮือนเดียวนี่ หลังน้อยๆ กินก็กินแบบตำข้าวตำอันใดกิน กินเป็นน้ำ กินแป้งแหน่ กินมันอาลู เขาเป็นอยู่แบบด้วยความลำบาก แต่ว่าพวกเฮาท่านทั้งหลายนี่ ถือว่ามีบุญมีกุศล ได้เกิดมาในภูมิประเทศ ในปฏิรูปประเทศ ในประเทศอันสมควร บ่ทุกข์ยาก บ่ลำบาก คือจั่งบ้านอื่น เมืองอื่น ถือว่าได้มาพบพ้อพระพุทธศาสนา ได้พ้อวัดพ้อวา มีพระสงฆ์ให้กราบ นี่เฮาถือมีโอกาส มีบุญหลาย บางคนนะ สิหาพระ สิหาพระกราบก็บ่มี ไปเห็นหลายๆ หม่อง คนอินเดียเขาก็อยากนับถือพระพุทธศาสนาเด้อโยม บางหม่องบางที่นะ ยังไม่พอ แต่ว่าเขาบ่มีโอกาส เขาเห็นพระไปแล้ว โอ้ เขาดีใจ เขาแล่นฮับ เห็นพระลาวมันไปคุย คุยภาษาอังกฤษได้ คุยจั่งใดดอก แขกอินเดียเอาข้าวมาให้กระสอบหนึ่ง คุยไปคุยมา ได้ข้าวนำแขกอินเดีย แล้วเขาก็ศรัทธา ศรัทธาจนนิมนต์ไปฉันน้ำ ไปฉันน้ำ เขาก็สมาทานศีล พุทธังสรณังคัจฉามิ เขา เขาสมาทาน สมาทานศีลเอง ในความศรัทธา โอ้ พระสงฆ์หมู่ใหญ่ไปเห็น น้ำตาไหล บางหม่องเขาบ่มีโอกาส เพราะว่าเขาแสดงออกบ่ได้ เพราะว่ามันมีลัทธิ มีศาสนาฮินดูครอบงำอยู่ แสดงออกว่าเป็นพุทธเป็นหยังบ่ได้ เพราะว่าถ้าแม่นแสดงออกปึ๊บ ก็จะถูกทำลาย ถูกทำลายจากศาสนาอื่น เพราะว่าเขาเป็นชนแบบอยู่บ่หลาย นี่ล่ะ อาจารย์จึงได้มีโอกาสได้มีชีวิตได้เกิดขึ้นมา จึงเอาสังขาร เอาร่างกายเจ้าของนี่ล่ะ ไปเฮ็ดคุณงามความดี ไปสร้างคุณงามความดี ไปอดทนทุกสิ่งทุกอย่าง อยู่พิษณุโลก อาจารย์ก็อยู่แบบความลำบาก ความลำบากมันเฮ็ดให้คนแข็งแกร่ง คืออาจารย์เจ้าอาวาสว่า ถ้าแม่นเฮาอยู่สำบายหลาย อยู่สำบายหลายแล้วมันประมาท ประมาทในชีวิตเจ้าของ ถึงแม้เฮาสิลำบาก ลำบากอยู่จั่งซั้น ไปฝึกสมาธิ ฝึกทางใดก็ซ่างล่ะโยม แต่ว่าถ้าข่มจิตเจ้าของได้ ฝึกเห็นความโกรธ ความอันนี้ อิจฉาริษยาขึ้นมา ความอิษยาจากหมู่คณะ บางเทื่อก็ไปเห็น บางเทื่อเฮาบ่ได้ไปอยากทะเลาะกับหมู่กับคณะดอก บางเทื่อเขาก็มาหาเรื่องเฮา จั่งซั้นจั่งซี้ บางเทื่อก็น้อยใจ น้อยเนื้อต่ำใจครูบาอาจารย์ เป็นหยังเฮาเฮ็ดความดีจนว่าเฮาคือจั่งบ่ได้ดี อิจฉา ความอิจฉาเข้ามาแล้ว ก็ต้องไปอดทน ข่มจิตข่มใจเจ้าของ ย่างจงกรม ย่างจงกรมภาวนา นั่งสมาธิ บิณฑบาตแล้วก็เข้าลางจงกรม โทรศัพท์ก็บ่มี บ่ใช้ บ่ใช้มา 4 ปี อาจารย์กล่าวเว้าได้เต็มปากเลย อาจารย์บ่ได้ใช้โทรศัพท์มา 4 ปี อยู่แต่กับลางจงกรม อยู่แต่กับการนั่งสมาธิ ฝึกหัดขัดเกลา ข่มจิตข่มใจเจ้าของ อยากเบิ่งนั่นเบิ่งนี่ก็บ่ได้เบิ่งนำเขา ต้องอดต้องทน อดทน ทนจนว่ามันถึงที่สุด ให้มันถึงที่สุด ให้มันตีนแตก ตีนพัง ก็บ่เป็นหยัง ร่างกายจะเจ็บจะปวด ก็ต้องอดต้องทน ทนข่มกิเลส ข่มกิเลส ให้มันข่มไว้ในใจ บ่ให้มันแสดงออกทางกาย นี่ล่ะในกระบวนการฝึก ฝึกข่ม ฝึกข่ม ข่มจนมันเกิดความ อาจารย์ก็บ่เข้าใจดอกมันเกิดหยัง แต่อาจารย์ย่างไปย่างมา โอ้ จนเมื่อยจนท้อล่ะ บางเทื่อก็ได้ ย่างจน เฮ็ดจั่งใดน้อ มันสิเซา มันสิดับ ไอ้ความโกรธนี่ เฮ็ดจั่งใดมันสิหายจากจิตจากใจเฮาจักเทื่อ ท้อแท้ท้อถอย คิดฟุ้งซ่าน อันนั้นอันนี้ แต่ก็บ่ออกไปไสเด้อโยม อยู่นำลางจงกรม บ่ออกจากลางจงกรม ต่อสู้ ย่างข่มมัน เอ้า มันสิเก่งกว่าเฮาบ่ ย่างต่อสู้กับมัน พอย่างไปสักพักหนึ่ง มันก็เกิดความ เนี่ย เกิดปีติ เกิดความแผ่ซ่าน แผ่ซ่านขึ้นมา โอ้ นี่แม่นบ่ทาง คือเฮาศาสนามันได้อยู่บ่ กระทำความเพียรไป พอย่างไปย่างมาก็แผ่ซ่านออกในร่างกาย เกิดความเอิบอาบใจ เกิดความสุขขึ้นมา เฮาข่มมันได้ละตั๊วนี่ มันคิดเอาเองเจ้าของดอกว่า แต่มันสิแม่นคือครูบาอาจารย์เพิ่นว่าบ่ล่ะ แต่ว่าคิดเอาเองนะ เฮาได้เห็นส่ำนี้ เฮาก็มีความสุข ไปนั่งสมาธิก็นั่งได้ดน ความคิด เฮาชนะมันแล้ว มันจั่งใด ก็นั่งไป นั่งไป นั่งไป พอมัน ไอ้ตัวนั้นมันดับแล้ว กิเลสตัวนั้นมันดับแล้ว ความโกรธเขา ความอันนี้เขา มันดับไป เรื่องอื่นมันก็ขึ้นมาอีก โอ้ย มันตั๋วเฮาตั๋วนี่ ตั๋วเจ้าของซื่อตั๋วนี่ เพิ่นว่า มันก็เป็นหมุนเวียนไป เฮาคิดว่าเฮาก็ต้องใส่ความเพียรเข้าไปอีก ในการข่มมัน ในการฝึกจิตฝึกใจ ข่มมันไปอีก มันเกิดขึ้นใหม่ เกิดขึ้นใหม่ เฮาก็ต้องภาวนาอีก บดมันอยู่เขี้ยว ฝึกแล้วฝึกเล่า อดทนแล้วทนเล่า ใน 4 ปีนี่ ฝึกอยู่หั่นล่ะ ให้มันได้หยังบ่ได้หยังก็ซ่างมันดอกโยม แต่ว่ามันได้อุปนิสัยในการฝึก ในการภาวนา ในการรักษาชีวิตเจ้าของ ให้มันคุ้มค่ากับที่เฮาได้เกิดมาเป็นมนุษย์ เพราะว่าคนนี่มัน โอกาสสิได้เกิดมาเป็นมนุษย์นี่ มันยากเด้โยม พระพุทธเจ้าอันหนึ่งเอานิ้วจิ้มลงไปในแผ่นดิน จิ้มลงไปในแผ่นดิน ดินที่มันติดขึ้นมา พระพุทธเจ้าเพิ่นยังถามพระภิกษุ ดินในแผ่นดิน กับดินในปลายนิ้วของพระพุทธเจ้า อันใดหลายกว่ากัน อันใดหลายกว่ากัน เพิ่นเลยถาม โอ้ ก็แน่นอนนะเนาะ ดินในแผ่นดินก็หลายกว่า ดินในนิ้วพระพุทธเจ้าก็มีแค่น้อยๆ พระพุทธเจ้าก็เลย เพิ่นเลยบอกกับพระภิกษุว่า อันนี้ล่ะ คนที่จะไปอบายภูมิ ไปตกนรกเนี่ย คือจั่งดินในแผ่นดิน โอกาสของคนเนี่ย ที่จะได้เกิดมาเป็นมนุษย์เนี่ย แค่ดินที่ติดนิ้วของพระพุทธเจ้ามา เพราะว่าโอกาสนะ บางเทื่อเฮาเกิดมา เฮาเกิดมา บางคนก็เกิดมาบ่คือกัน เกิดมามีชีวิตร่ำรวย มีเงินมีทอง มีทรัพย์สมบัติมากมาย แต่ว่าเฮาใช้ชีวิตด้วยความประมาท ความประมาท ความหลงมัวเมา เอากายที่มันได้จากสิ่งที่ในอดีตมานะ จากสิ่งที่ จากบารมี จากบุญกุศลเก่า ที่เฮาได้สั่งสมมาในอดีต เกิดมามีฐานะดีอยู่ แต่ว่าเอาไปใช้ในทางที่มันบ่ดีก็มี เอาไปโกงบ้านกินเมือง เอาไปคดไปโกงไปทำลาย ไปเบียดเบียนคนอื่น สุดท้ายก็ต้องไปในอบายภูมิ ทุกวันนี้นี่หลายโยม ขนาดไปเบิ่งเนี่ย ขนาดหยาบๆ เนาะ เฮาก็เห็นคุกเห็นตาราง มีแต่คนร่ำคนรวย มีแต่คนมีเงินมีทอง ติดคุกเป็นหลายๆ เลย ถามผู้กอง ถามตำรวจเพิ่นเบิ่ง มีแต่คนมีเงินทั้งนั้นน่ะโยม เพราะว่าเขาบ่มีปัญญา เขาใช้ชีวิตด้วยความประมาท เฮาถือว่ามีบุญหลายโยม นี่ล่ะ ได้มีโอกาสได้มานั่งหม่องนี้ ถือว่าเป็นบุญเป็นกุศล ได้มาพ้อครูบาอาจารย์ ที่เพิ่นมีธรรมะ มีธรรมะนำพาปฏิบัติในสิ่งที่มันถูกมันต้องมันควร แจกแจงธรรมได้ดี เพิ่นเอามาบอกมากล่าว แนะนำให้เฮา พาให้เฮาไปในทางที่ดี บ่ให้ไปทางที่มันพาลงนรก หลายๆ หม่องไปเห็น แม้แต่พระยังพาญาติพาโยมเดินในทางที่ผิดเด้โยม อาจารย์ไปเห็นหลายหม่อง บางเทื่อก็บอกสอนกันที่ในแนวบ่ถูกกันนะ บางเทื่อโยมก็พาพระเสียก็มี บางเทื่ออาจารย์ไปเห็นบิณฑบาตก็มอม เลขตัวใดล่ะ งวดนี้ ผ้าผิดศีล ถามอยู่หั่นล่ะ บอกแหน่ บอกแหน่ สิได้เอาเงินไปทำบุญ เพิ่นว่า เฮ็ดให้พระเสีย มีหลายโยม นี่ล่ะ เฮาถือว่ามีบุญหลายแล้ว ครูบาอาจารย์เพิ่นพาเฮ็ด พาทำในสิ่งที่ดี เฮาก็ต้องรักษาไว้ รักษาไว้ นี่ล่ะ ก็คงจะสมควรเนาะ ขออ้างอิงถึงคุณพระพุทธผู้สูงล้ำ พระธรรมผู้สูงส่ง พระอริยสงฆ์ผู้ว่างโล่งโปร่งเย็น จงมาเป็นเดชเดชะพลวะปัจจัย อุดหนุนอำนวยอวยชัยให้ญาติโยมพุทธบริษัททุกท่านทุกคนได้มีความสุขความเจริญ ความมั่งมีในหน้าที่การงาน ขอให้ท่านทุกคนได้มีโภคทรัพย์ มีทรัพย์สมบัติ มีความเจริญ ความสุข ความเย็น กายสำบายใจ ตลอดจนเข้าถึงพระนิพพานโดยทั่วหน้ากันทุกท่านทุกคนเทอญ